제일 불편한 게 어떤 게 지금 제일 소음을 잘 못 쉬어요. 아, 소음이 차요. 소음이 차고 예. 가이당에 올라가면 소음이 차가지고 걷질 못해. 막 죽을 것 같아. 막 그냥 소음 차는 게. 계단을 조금만 올라가면 어느 정도 올라가면요? 시방은 한 20개 정도 올라가면 소음이 너무 차가지고. 아, 계단 20개 정도? 예. 그러니까 간질성 폐질환으로 인해가지고 우리 선생님 지금 제일 시급한 것은 숨 차는 거. 그러면은 한 100개 가도 숨 안 차게 하면 성공인 거네? 그쵸? 아, 그러면 숨 차는 거. 그 다음에 소로돈정을 드신다고 했는데, 요게 어쩔 때 먹는 약이죠? 이게 소로돈정이 간질 폐렴으로 인해서 먹는 약이에요. 아, 폐렴으로 인해서? 예. 그 약이 없답니다. 그 약 때문에. 아. 제가 이 지방, 잠재성 폐렴이 되는 그 병이 소래정만 듣는 약이 됩니다. 아, 소로돈정만 약이 된다고요? 딴 약을 못 먹고 그거만 먹어요. 그냥 이 지방이 맨 처음에 아파가지고, 내가 조직 검사를 하고 나서 16알을 먹었었어요. 16알. 그럼 16알을 먹다가 줄여서 이게, 2알씩 막 줄입니다. 줄이면은. 의사가. 게다가 4알 먹다가 2알로 줄였다가 이게 갑자기 더 좋습니다. 그래가지고 6알을 먹다가 시방 다시 4알 반을 먹어요. 그러니까는 이 약을 드시는 이유가 폐질환 시방 간질이라는 간질성 폐질환. 그거에 나는 약이랍니다. 아, 그거를 약화시키기 위해서 완화시키기 위해서. 아, 그로 인해 가지고 지금 약이 아마 열을 내주는 역할을 하는 것 같아요. 그래서 혈압도 높아지고, 혈압이 당뇨도 생기고, 이게 합병증이 생기는 것 같아요. 그러니까 그걸 방지하기 위해서 자꾸 약을 많이 먹는 거죠. 검사를 하고. 갈 적마다 엑스레이 찍고, 피 검사하고 해서 그걸 방지하기 위해서 자꾸 약을 먹는 거죠. 그리고 그걸 줄여야 되는데 지금 줄이지 못하고 있는 거죠. 줄이지 못하는 이유는 숨 차니까. 숨이 차서. 그러면 숨만 안 차면은 약 줄일 수 있겠네요. 그러죠. 아, 그러면 제가 해드릴 역할은 숨 안 차는 거네. 쉽게 말해서 그러는 거죠. 그래서 그 소래정이라는 약을 줄여야 되겠다는 얘기죠. 그러면 우 선생님은 그러면은 숨이 안 차게 되면은 소로돈정이라는 약을 줄일 수가 있고, 자, 줄이게 되게 되면은 당뇨에 대한 걱정도 좀 덜하고, 고혈압에 대한 걱정도 좀 덜하고, 지금 보니까 부작용으로 골다공증이 시작됐다고 말씀하셨는데, 그러면 골다공증에 대한 걱정도 좀 줄 것이고, 그 다음에 고혈압에 대한 걱정, 당뇨에 대한 걱정도 좀 줄겠다는 얘기네요. 자, 그 다음에 이렇게 지금 백내장이 와가지고 이렇게 뿌연 현상이 언제부터 이렇게 됐었죠? 한 보름 정도 되는 것 같아요. 아, 최근이네? 최근에. 그리고 머리가 시실 아파가고 그래요. 머리가 아프시고. 그러면 이제 눈 뿌연 것을 밝게 안경 끼고도, 안경 벗고도 밝게 보이게 해드리면 되겠네? 웃지만 마시고 대답을. 우리 사람은 그렇지. 감사합니다. 그 다음에 소변은 그냥 그 소 오줌 싸지 주주주주 이렇게. 소변이 아주 오줌이 많이 찼을 때는 그렇게 막 나오는데 안 찼을 때는 조금 이렇게 나오니까. 그러니까 지금 우선 대변 잘 못 보시죠? 대변을 잘 봐요. 대변 잘 봐요? 오. 상상외로 대변은 내가 저걸 먹어서 그런가 봐, 고구마를 먹어서 그런지 하루에 한 번은 꼭 봐요. 너무 좋다. 그건 너무 좋다. 그건 최고다. 그 다음에 무릎 통증은 언제 무릎 통증이 있어요? 무릎 통증은 저번에 조금 삐끗했어요. 내려오다가 산에서 내려오다가. 그래서 조금 삐끗했는데 그렇게 아주 아픈 건 아니에요. 그냥 걷기에 힘이 드는, 뭐라고 그래요? 걷는 게 너무 멀리 거니까 좀 아픈 것 뿐이지 그렇게 저거지는 않아요. 제가 자전거도 타고 다닙니다, 아침에. 아, 운동도 꾸준히 하시네. 10시에 갔다가 3시에 왔다가 또 5시에 또 산에 또 가고. 5시에 갈 때는 그냥 한 곳만 옵니다, 걸어서. 한 2시간. 잠재성 기질화 폐렴이라고 하는 것이 이게 잠재성 기질화 폐렴? 지금 현재 이거하고 우리 선생님 숨 차는 거하고 관계가 있습니까? 그 갈비 사이에 막이 꼈어요. 이렇게 쉽게 말해서 고름이 껴가지고. 어디에? 갈비요. 갈비 사이에 고름이 껴가지고. 그게 갈비마다 이렇게 찬 거예요. 그래가지고 그게 빠져나와야 되는데 못 빠지고 거기에 묻혀 있는 거예요. 굳어 있는 거예요. 그래서 그걸 녹이려고
약을 먹고 계셔요. 아, 그러니까 소로돈정이라 예, 하는 예. 약을 드시는 것이 갈비뼈 사이에 껴있는 그 고름 같은 걸 빼내기 위해서. 근데 그게 나오질 않고 사진을 찍으면 뿌옇게 나오는 거예요. 나온 사례는 있대요. 아니 근데 맨 처음 엄청 뿌였었는데 시방 그래도 그게 반은 안개가 가셔진 거예요. 그럼 많이 좋아지신 거네. 네네. 네네. 그다음에 알러지성 비염. 네네. 이 알러지성 비염은 언제부터 이렇게 비염이 있으셨어요? 그거는 한 10년 넘었어요. 10년. 그다음에 역류성 식도염은요? 그거는 한 5년 전에 수술했습니다. 말을 못해서. 그럼 역류성 식도염으로 인해 가지고 약을 드시고 계시나요? 아니 그거에 대해서는 약을 안 먹어요. 지금 약을 드시고 계시는 것은 어떤 걸로 약을 드시고 계시나요? 약을 그거에 대해서는 안 먹고요. 네. 피부약, 시방 이 소려 조정하고 이런 것만 먹고 있습니다. 그게 폐하고 관계되는 거? 네, 폐 때문에 먹는 오로지 그럼 약을 드시는 것은 폐 때문에? 네, 폐하고 이제 당뇨하고. 그리고 이제 혈압하고 이제 그런 것들. 그런 게 더 올까봐. 올까봐. 네. 그럼 골다공증 예방약도? 같이 그래서 올까봐 먹는 거. 예. 그러면 한번 여기서 바로 옆에 계단이 있어요. 그 계단을 한번 올라가 보시고 얼마나 숨차는지를 한번 볼 거예요. 보고 나서 그 다음에 테스트 또 들어갈게요. 어이, 계단 잘 오르시네. 숨 차는 거 좀 어떠신 것 같아요? 이게 좀 차고. 이제 숨 차요? 좀 더 올라가야 되는데. 더 올라가면 더 하겠고. 예. 왁왁거리는 거지, 완전히. 지금 숨이 보니까 막혀 있네요, 안에. 알겠습니다. 지금 머리가 많이 아프세요? 많이 아프지는 않아요. 지금 계단 갔다 오셔가지고 지금 머리까지 아파하시네. 좀 그러는 것 같아요. 숨 되게 많이 차하시네. 지금 우리 선생님이 입에 침이 나올 정도로 입가에 침이 맺힐 정도로 지금 숨이 찬 거예요. 이 정도면은 100m를 전력 질주한 것처럼 그거보다 더 숨 찬 것 같은데? 내가 며칠 전부터는 구보를 조금 해. 그러면 그 다리 사이 그 난간 있잖아. 그게 길이가 얼마나 될까? 한 50m 될까요? 그거 뭐 한 4개, 5개까지 언제 막 좀 구보하는 식으로 좀 빠른 걸음식으로 좀 뛰거든. 그러면 아주 죽겠지, 소음이 차서 막 그냥. 근데 맨 처음에는 하나 했다가 2개 했다가 싶으면 5개까지 뛰우면 그냥 소음이 여기까지 꽉 차, 그냥 완전히. 그러다가 이제 쉬고 그냥 계속 한 5개 이상을 걸어와요. 그랬다가 또 뛰고 또 그냥 곳에 며칠 동안 계속 그러거든요. 맨 처음에 감기인 줄 알고 소음도 차고 그래서 병원에 갔어요. 그랬더니 엑스레이 찍어보니까 안 되겠든지 큰 병원으로 가라 그래서 세븐스 병원으로 갔습니다. 근데 거기 가서 검사를 하는데 병명을 몰라가지고 한 열흘 정도 거기서 알았습니다. 계속. 열흘 정도 병원에 계셨다고요? 입원하고 있었죠. 입원하고 있었죠. 그 병명을 모르니까 자꾸 이것 검사하고 저 검사하고 그러니까 안 되니까 나중에 조직 검사를 한번 해보자. 그래서 조직 검사를 다시 했어요. 거기서 해가지고 했는데 의사가 외국에 나가가지고 안 들어온답니다. 며칠 더 있어야 된답니다. 그래가지고 그 일주일 만에 그 병명을 알은 거예요. 그 병명이? 그게 이제 간질성 폐질환. 간질성 폐질환이 그리고 잠재성 기질화폐렴. 그래서 그 약이 소래종만 먹어야만 난다. 소래종을 먹어야지만. 그래서 소래종을 계속 먹고 있는 거죠, 지금. 근데 이걸 줄여야 되는데 줄이지를 못해서 여기 왔습니다. 그러니까 지금 이제 감기 기운 같은 것이 있어가지고 숨차고 해서 병원 갔더니 큰 병원 가라고 했고 큰 병원에서 한 10일 정도 입원을 하셨고 그 상태에서 이제 뭐 잠재성 기질화폐렴. 처음에는 몰랐다가 이제 진단이 내려진 것이 잠재성 기질화폐렴. 그래서 만성 폐쇄성 폐질환. 그러니까는 그러니까 뭐가 막히는 거네. 그걸로 인해 가지고 자 그러면 처음에 갔을 때 하고 병원 갔을 때 하고 지금 하고 상태는 어떻습니까? 지금 상태하고는 한 50% 나아진 거죠.
처음보다는 한 50% 정도 더 좋아진 거라고요. 아, 그때 굉장히 숨이 많이 그렇지. 찼었거든요. 아주 화장실도 못 갔어요. 얼마나 숨이 차요. 밥을 먹고 이거 들 힘도 없고 그냥 거기다 놔야지 들지를 못했어요. 숨이 차서요? 힘이 없어서요? 힘도 없고 숨이 차서 걷지를 못했어요. 화장실이 바로 옆인데도 겨우 가다시피 해가지고 이렇게 소변 이런 거 넣기도 아주 엄청 힘이 들었어. 야, 진짜 큰 병인 줄 알았네. 예. 진짜 심하게. 변명도 잘 안 나오고 그러니까. 하여튼 화장실 가서 대변 넣기도 엄청 힘들고 설사만 나오고 막 그랬었거든요. 설사만 나오고 그랬다고요? 네. 그랬다가 거기서 한 달 되니까 나가라고 그래서 나와가지고는 기간이 돼가지고 한 달 되니까 나가라고 그러더라고. 퇴원하라고. 그래서 요양원 가라고 그러는데 요양원 가서 뭐 저희들이 약 주는 것만 먹고 있으라고 그러니까 그 요양원에서 안 받아주겠다는 거예요. 돈이 안 되니까. 그렇지. 그래서 그냥 집으로 퇴원해가지고 그때도 교다시피 해서 나온 거예요, 집에. 그래서 거기서 약을 먹고 계속 운동하고. 운동을 매일 하니까. 좀 며칠 조금 가고 쉬고 또 가고 막 이러다 보니까 여기까지 이렇게 온 거예요. 그래서 굉장히 많이 좋아하시네요. 50% 좋아했으면 굉장히 많이 좋아하시네요. 이제 좀 이따가 계단, 아까 그거 걸으면 안 되고 뛰어 올라가다 뛰어 내려가야 돼요. 네. 지금 여기 지금 네 번째 발가락 밑에다가 이렇게 붙여놨거든요. 여기를 저희는 폐로 봐요. 요 네 번째 발가락 밑에 여기를 저희는 폐로 보거든요. 우리 선생님이 지금 현재 폐 쪽에 질환이 있다 보니까 제가 지금 폐에다 손을 봐놨고, 그 다음에 여기는 용천이라고 합니다. 용천이라고 하는 곳이 심장하고 신장을 담당해요. 그러면 요거는 폐, 그 다음에 요놈은 심장하고 신장. 요것이 아마 숨차는 현상을 현저하게 줄게 할 거예요. 조금 이따 계단을 뛰어 올라갔다 뛰어 내려오시면 아시겠지만 바로 그건 확인할 수 있거든요. 그 다음에 이제 여기가 방광. 우리 선생님이 소변줄기가 약하지 않습니까? 그래서 소변줄기가 약해가지고 소변줄기 강하게끔 하려고 방광을 손봐놨어요. 이 방광만 손보는 것이 아니라 항상 손을 볼 때는 용천하고 방광을 같이 손봐요. 근데 우리 선생님 같은 경우 특별하게도 이게 폐까지 손본 이유는 자꾸 폐 쪽에 문제가 있다고 하니까 폐 손 봐놓고 그 다음에 용천하고 방광을 함께 손봐가지고 소변을 손봐놓고 자 지금 이렇게 했거든요. 그 다음에 지금 여기는 삼음교라고 하는데 이게 생식기하고 관계가 있어요. 생식기. 소변 줄기를 강하게끔 하려고 삼음교 손봐놨고 생식기를 손봤다고 봐야겠죠. 자 지금 발등 엄지발가락하고 검지발가락 사이에 붙어있는 이 놈을 태충이라고 합니다. 태충이라고 하는데 여기 이놈이 담당하는 건 간 기능이에요. 자, 간 기능 강화시켜 놓고 그 다음에 용천에서 심장하고 신장 기능 강화시켜 놓고 네 번째 발가락 밑에서 폐를 관리해 놓고 그 다음에 발바닥 여기에서 이렇게 방광에서 용천하고 방광을 함께 손봐 가지고 소변까지 손봐 놓고 이렇게 해놓고 이제 선생님이 뛸 거예요. 저 뛰어갔다 뛰어 내려오셔야 돼요. 자, 가십시오. 출발. 숨 차는 거 어떠십니까? 후 뱉어보세요. 후 뱉어보세요. 후 한 번 더 아랫배에서 후 뱉으세요. 아랫배에서 후 뱉으세요. 그럼 가라앉을 거예요. 한 번 더. 한 번 더. 아랫배까지 숨을 가셔가다 쭉 깊이 뱉으세요. 네, 좀 많이 쉰될 겁니다. 숨차고 멎으시면 돼요. 제가 힘든데? 숨차고 딱 멎으셔야 돼요.
조금 빨라진 것 같아요. 어떤 것이요? 그 가이당 올라갈 적에 네. 소음을 탁 멈추는 게 네. 그렇게 많이 되지는 않은 것 같아요. 아, 그러니까 빠른 속도로 숨차오던 것이 지금은 좀 더디 숨이 차온다. 그 다음에 회복되는 속도는요? 그게 좀 빨라진 것 같아요. 아, 회복되는 속도가. 그 다음에 아까 제가 걸을 때 뭐 하지 말라고요? 뒤침지지 말라고. 또 그 다음에 고개 숙이면 안 되고요. 절대 가슴 열어줘야 되고 고개 숙이면 안 되고요. 그 다음에 내가 숨이 차거나 할 때는 바로 가슴을 열어주세요. 뒤로 쫙 제껴가지고 그거 연습 자꾸 하셔야 돼. 가슴을 열어줘야 돼요. 그리고 아까 제가 선생님 어떤 일 하셨습니까? 하고 여쭤봤던 것이 이게 분명히 아무 이유 없이 그렇게 되지는 않거든요. 그래서 그것이 이제 아까 말 들어보니까는 이제 그 철거하는 거 이걸 많이 하셨던 것 같아요. 한 몇 년 정도 하신 거죠? 한 3년 정도 했을 거예요. 3년 정도? 이러다가 말았지. 아, 이러다가 수금이 안 돼서 일하고 수금이 안 돼서 마지막에 이 den저를 하거든요. 화장실 칸막이 막. 근데 이제 돈이 없으니까 어찌더니 이거 하고 세이 나가면 돈을 준다 이래서 해지. 그러면 돈을 줘야 되는데 안 주고 그러니까 돈 받기 힘이 드니까 한 3년 공사를 하다가 에휴 그냥 때려치자 이거. 저는 그때 마셨던 먼지하고 관계가 있다고 보는 거야. 분명히 관계가 있을 거거든요. 그러면 여기가 하얘으니까 마스크 쓰고 해도 마스크를 안 하고 머리가 하얄 정도로 그게 또 가다가 내려. 옛날엔 이 전부 뚫었거든요. 드릴로. 그렇죠. 네, 드릴로 뚫고 드라이버를 막 이렇게 통통통통 튀게. 이게 갑자기 급속도로 온 겁니까? 그럼 갑자기 갑자기 몰랐죠. 잘 아프지도 않고 나는 이 갑상선 이것 때문에 이제 좀 수술 한번 온 거지. 딴 데는 뭐 그런 건 없었어요. 갑상선.